こんにちは。오늘은 이 거룩함이라는 것에 대해서 말씀을 드리려고 합니다. 神聖なもの、聖なるものということについて今日お話ししたいと思います。 이 거룩함이라고 하는 것이 구체적으로 무엇인지를 모르기 때문에 この聖なること、そしてまた神聖というのをどういうふうなことなのか、具体的に私たち理解できていないことが多くあります。改革を伴わない悔い改めは神聖なものではない。キリストの義は告白されてもいなければ捨てられてもいない罪を覆う衣ではない。それは品性が改善され、行為を規制する生活原則である。神聖さとは神様にすべてを捧げることである。それは内住する天の原則に対して心と生活をすべて屈服させることである。 거룩함이라고 하는 것은 자아를 굴복하고 하나님과 연합하는 것을 의미합니다. この神聖さとは神様にすべてを捧げ、そして自我を屈服させることです。 거룩함이란 하나님께 모두 다 바치는 것이다. この神聖さとは神様にすべてを捧げることだと言っています。 영혼을 하나님께 굴복시키고 의지와 생각까지도 주의 뜻에 복종시키는 것이다. 神聖さとは神様にすべてを捧げることである。魂を神様に屈服させることである。意志はもちろん、思考さえもキリストの意志に服従させる。イエスの愛が魂を満たし、他の人々の心を喜ばせるために、絶えず清らかな流れとなって出てゆく。 이 거룩함이 자아 굴복이라고 하는 것을 모르면 형식적인 어떤 의식에 치중할 수 있습니다. なので、この神聖さが自我を屈服させることだということを理解しなければ、本当にただの儀式になってしまうことがあります。 그래서 예수님께서는 내가 나를 거룩하게 한다고 말씀을 하셨습니다. 私があなたを聖なるものとさせてあげようとおっしゃってます。 내가 거룩해지는 모본을 보여서 사람들도 거룩해지게 하려고 합니다라고 했습니다. 私が清くなったように人間のあなたも清くさせることを経験できるようにしてあげるとおっしゃっているのです。 요한복음 17장 19절입니다. ヨハネによる福音書です。ヨハネ17の19。また彼らが真理によって性別されるように、彼らのため私自身を性別いたします。 그래서 예수님은 이 세상에 오셔서 어떻게 하는 것이 거룩해지는 것인지를 보여주시려고 하셨습니다. なので、イエス様はこの地上に来られて、どういったことが性別される、聖なるものになるのかということを見せてくださいました。 그래서 예수께서는 자신을 비우셨다 그랬습니다. そしてイエス様は自分自身を明け渡した、空っぽにしたとおっしゃっています。 그래서 그분께서 하시는 일에는 어디에도 자아가 나타나지 않았습니다. イエス様はご自身を明け渡した。そのため、イエス様がなさることのどこにも自我は現れなかった。イエス様はすべてを父の御心に従ってなさった。地上での使命がほぼ終わる頃、イエス様はこうおっしゃることができた。父が私に言われたことを私が成し遂げ、父をこの世で栄光させた。ヨハネ17の4。 그래서 예수님은 아버지께서 내게 하라고 주신 일을 내가 이루어 아버지를 이 세상에서 영화롭게 하였사오니라고 말씀을 하셨습니다. なので、イエス様は父なる神様の御心に従ってすべてを行い、そしてすべての栄光を父に戻したと言っているわけです。 그래서 예수님은 무엇이든지 아버지의 뜻대로만 살았습니다. なので、イエス様は常に父なる神様の御心に従って行いました。 그분은 완전한 자아 굴복을 하셨습니다. イエス様は完璧、すべての自我を捨てることを模範として見せてくださったのです。 이것을 거룩해진다라고 하는 것입니다. これが清くなる聖なるものになるということです。 그래서 예수님께서
여러분이 나를 따라오려거든 나처럼 해야 된다고 말씀을 하셨습니다. そしてイエス様は私たちに対して、あなたも私についてきたいのであれば、私のようにしなさいとおっしゃいます。 그것을 마태복음 16장 24절입니다. それからイエスは弟子たちに言われた。誰でも私についてきたいと思うなら、自分を捨て、自分の十字架を追って私に従ってきなさい。マタイ16の24。 누구든지 나를 따라오려거든 반드시 자기를 부인하고 나를 따라오라고 하셨던 것입니다. そしてイエス様は誰でも私についてきたいと思うなら、自分を捨て自分の十字架を追って私に従いなさいとおっしゃっているわけです。 그래서 예수님께서는 이 세상 모든 사람들에게 이렇게 말씀하셨습니다. 마태복음 11장 28, 29절입니다. すべて重荷を負って苦労している者は、私のもとに来なさい。あなた方を休ませてあげよう。マタイ、私は柔和で心のへりくだったものであるから、私のくびきを追うて私に学びなさい。そうすれば、あなた方の魂に休みが与えられるであろう。マタイ11の28、29。 우리들 마음이 하나님과 연합이 될 때만 쉼, 안식이 있습니다. 私たちの心が神様と一つになるときに、そこに真の休息があります。 나의 멍에를 메고 내게 배우라고 말씀을 하셨는데 예수님께서 말씀하신 나의 멍에는 자아 굴복을 하고 마음의 성령을 모시는 것을 의미합니다. そして私のくびきを追って私に来なさいということは、すなわちあなたのすべての自我を捨て私についてきなさいということなのです。 그래서 자아 굴복을 하고 마음에 예수님 성령을 모실 때에만 예수님이 가신 길을 따라갈 수 있습니다. 自我を屈服し心に聖霊様を受け入れた時のみイエス様の道を歩むことができるわけです。 이것을 마음을 지킨다라고 합니다. これを私たちの心を守るとも言います。 잠언 4장 23절입니다. 油断することなく、あなたの心を守れ。命の泉はこれから流れ出るからである。箴言4の23。 그래서 마음을 지키는 것, 자아 굴복을 하는 것으로부터 모든 것은 시작이 되는 것입니다. 心を守るということは、自我を屈服する、自分を捨てることから始まります。 그래서 이 마음을 지키기 위해서는 빌립보서 4장 6절과 7절에 이렇게 말씀하셨습니다. そしてこの心を守るためには、このようにしなさいとピリピ人への手紙に書いてあります。ピリピ4の6、7。何事も思い煩ってはならない。ただ、ことごとに感謝を持って祈りと願いとを捧げ、あなた方の求めるところを神に申し上げるがよい。そうすれば、人知では到底計り知ることのできない神の平安があなた方の心と思いとをキリストイエスにあって守るであろう。 그런데 지금까지 말씀드린 이러한 것들은 안식일을 거룩하게 지키는 것과 직결되어 있습니다. そしてここまで話したこの御言葉は、安息日を聖なる日として守るのと直接関係があるわけです。 안식일을 기억하여 거룩히 지키라고 했는데 그 거룩히가 바로 자아 굴복을 하고 하나님께로 돌아오는 것입니다. そして安息日を聖なる日とし、清く、そして守りなさいということは、特に自我を屈服し、そして心に神様を受け入れなさいということなのです。 그래서 우리들이 안식일에 꼭 해야 하는 일이 있습니다. なので私たちが安息日に必ずしなければいけないことがあります。 우리들이 자아 굴복하는 날입니다. 私たちが自分を捨てる、自我を屈服させる日なのです。 그래야만 하나님과 연결이 될 수 있습니다. そうすることで私たちは神様とつながることができるのです。 이것이 곧 안식일을 기억하여 거룩하게 지키는 것입니다. これがすなわち安息日を守り、聖なる日として守ることなのです。 그래서 빌립보서 4장 6절과 7절은
마음과 생각을 하나님이 지켜주시도록 하기 위하여 아무것도 염려하지 말라고 하는 것입니다. そして、このピリポへの手紙には、あなたの心と、精神すべてを神様が守ってくださるので、何も思い煩ってはならないとおっしゃっているのです。 그래서 하나님과 연합하여 순종하는 것을 하나님을 아는 지식이라고 합니다. そして神様に従い、神様と一つになることを、神様を知る知識とも言います。 즉, 이 말씀을 체험해 보는 것입니다. すなわち言い換えますと、これを実生活の中で実践し経験することです。 하나님을 아는 이 지식을 갖지 못하도록 방해하는 온갖 잡념들을 물리치라고 말씀하십니다. そしてこういった体験をすることを邪魔するすべての雑念を断ち切りなさいともおっしゃっています。 고린도후서 10장 5절입니다. コリントへの人への第2の手紙10の5。神の知恵に逆らって建てられたあらゆる障害物を打ち壊し、すべての思いを虜にしてキリストに服従させ。 그래서 우리가 거룩해지는 방법은 사단의 권세를 깨뜨릴 수 있는 것입니다. 私たちが聖なるものになるという、方法は、そのサタンの誘惑に打ち勝つことなのです。 サタンの力を打ち砕く。神様を愛する人は絶えず主と交わりながら、主から力をいただくことを喜びとします。神との対話が魂の習慣となるとき、悪の勢力は打ち砕かれます。なぜなら、サタンは神に親しく近づく人のそばにはいられないからです。 우리가 평상시에 언제나 하나님을 바라보는 훈련을 해야 합니다. 私たち日々神様を見上げる訓練をしなければいけません。 그래야만 덫에 걸리지 않을 수 있기 때문입니다. そうすることで私たちは罠に引っかからないのであります。 시편 25편 15절입니다. 詩編25の15。私の目は常に主に向かっている。主は私の足を網から取り出されるからである。 평상시에는 우리가 학생들은 공부하면서 하나님을 부릅니다. 日頃日常生活、もし学生であれば勉強をしながら神様を呼び求めます。 직장에 다니는 사람들은 일을 하면서 예수님을 부릅니다. そして、仕事をしている人は仕事をしながら神様を呼び求めるわけです。 그러면서 이 세상 것도 많이 생각을 합니다. それと同時にこの世のこともたくさん考えるようになります。 그런데 안식일은 전적으로 하나님께만 올인하는 날입니다. しかしこの安息日はもうすべてを神様だけに集中する、神様だけを考える日なのです。 그래서 하나님과 연결이 되기 위해서는 자아를 굴복해야 합니다. そしてこのように神様とつながるためには自我を屈服させなければいけません。 그래서 그 어느 날보다도 안식일은 자아 굴복을 하고 하나님과 연결이 되는 것을 확인하는 날입니다. なので他の日に比べて安息日は特に自我を屈服させ、服従させ、神様のことを思う日なのであります。 이것을 거룩해진다라고 하는 것입니다. これを、聖なるものになると言います。 안식일은 그런 목적으로 주어졌습니다. 安息日というのはそういった目的があり私たちに与えられました。 출애굽기 31장 13절입니다. 出エジプト記31の13。あなたはイスラエルの人々に言いなさい。あなた方は必ず私の安息日を守らなければならない。これは私とあなた方との間の世々にわたる印であって、私があなた方を性別する主であることを知らせるためのものである。 그래서 우리가 사람과의 관계도 잘 하려면 자아를 굴복하고 상대방의 자유의지를 존중해 줘야 됩니다. そして私たち人間関係も良い人間関係を保つためには私たちの自我を屈服させ、そして相手の自由意志を尊重してあげなければいけないのです。 그래서 이 자아 굴복을 하지 않으면 사람과의 관계가 행복할 수 없습니다. なのでこの自我を屈服させる
ことをしなければ、人との関係もうまくいかないわけです。 히브리서 12장 14절입니다. ヘブル人への手紙12の14。すべての人と愛わし、また自ら清くなるように努めなさい。清くならなければ誰も主を見ることはできない。 그래서 사람들과 관계가 화평해지려면 자아굴복을 하고 예수님을 내 마음에 모셔야 됩니다. なので、私たちの人間関係がうまくいくため、そしてお互いにこの、調和を保つためには、必ず自我を屈服させなければいけません。 그래서 사람과의 관계에서도 자아굴복이 필요하고 하나님과의 관계에 있어서도 자아굴복을 해야 합니다. なので人間との間でもそうですし、神様との関係でも私たちは必ず自我を屈服させることをしなければいけないわけです。 그래서 자아굴복을 한 마음을 심령이 가난하다라고 합니다. そして自我を屈服させる心の状態を心の貧しい人とも言います。マタイによる福音書5の3。心の貧しい人たちは幸いである。天国は彼らのものである。 그래서 마태복음 5장 3절에 마음이 가난한 자는 복이 있나니, 그런데 이 복은 영생을 소유한 성령이 임재한 것을 의미합니다. なので、ここの心の貧しい人は幸いである。この貧しい人のこの幸い、この祝福というのは永遠の命を得ること、心に聖霊が内住することなのです。 그래서 이 심령이 가난하다라고 하는 것은 자아굴복을 하고 비워진 마음입니다. なので、この心が貧しい状態というのは自我を屈服させ、心を明け渡した状態なのです。 내 마음이 비워지면 그때 성령이 임재하십니다. 私の心が明け渡された時に、その時に聖霊が私たちの心に内住することができます。 내 마음이 비워지면 예수님이 들어오십니다. 私たちの心が、空になった時に、その時にイエス様が私たちの心に内住するわけです。 그래서 내 마음이 비워졌을 때 왕이신 예수가 들어오십니다. 私たちの心が明け渡された時に、王であるイエス・キリストが私たちの心に入ってきます。 왕이 사는 곳을 나라라고 합니다. 王が住むところを、国と言います。 내 마음에 예수가 들어오면 내 마음은 은혜의 왕국, 천국이라고 합니다. 私たちの心に王であるイエス様が入ってこられた時に、その国は恵みの国、すなわち天国になるのです。 내 마음이 은혜의 왕국이 될 때 나는 그 나라의 백성이 됩니다. 私の心が恵みの王国になった時に、私はその国の国民となるのです。 그래서 심령이 비워진 자는, 가난한 자는 천국이 그들의 것이며라고 하십니다. なので、心の貧しい人は幸いである。天国は彼らのものであると言っているのです。 마음이 비워진 것을 또 다른 말로는 청결해졌다라고 합니다. そしてこの心が明け渡された状態は、また言い換えますと、心が清くなった状態でもあります。 마태복음 5장 8절입니다. 心の清い人たちは幸いである。彼らは神を見るであろう。マタイ5の8。 그래서 자아굴복을 한 마음을 심령이 가난하다 그러고 마음이 청결하다 그러는데, 그런 사람들이 천국을 경험하고 하나님을 보게 된다고 하는 것입니다. そして心が貧しい人、心が清い人は自我を屈服した人であります。そしてその人たちは天国を見ると、すなわち神様に出会う、神様を見るであろうと言っているのです。 예수님이 안식일에 늘 하던 대로 회당에 가셨습니다. イエス様は安息日にいつもしているように街道に行かれました。 누가복음 4장 16절에서 17절입니다. ルカによる福音書4の16、17。それからお育ちになったナザレに行き、安息日にいつものように街道に入り、聖書を朗読しようとして立たれた。すると、預言者イザヤの書が手渡されたので、
その書を開いて、こう書いてあるところを出された。 예수님이 이때 이 두루마리 성경절을 피시고서 당신이 이 세상에 오신 목적을 선포하셨습니다. イエス様はこの時に聖書を開き、ご自身がこの地上に来られた目的を言ったわけです。 이것이 누가복음 4장 18절에 이런 말씀이 있습니다. その目的をルカによる福音書にはこのように記されています。 주의 성령이 내게 임하셨으니 왜 예수님의 마음속에 성령이 임하셨느냐 하면 이는 가난한 자에게 복음을 전하게 하시려고 라고 말씀하셨어요. 이 가난한 자에게라고 하는 것은 심령이 청결해진 사람들이야말로 이 복음을 깨달을 수 있지 심령이 가난하지 않는 사람은 이 복음을 받아들일 수 없습니다. この心の清い人、心の貧しい人は、このイエス様の福音を理解することができる。この心が貧しい状態、そして清潔な清い状態でないと、この福音を理解することができないとおっしゃっているわけです。 많은 사람들이 가난한 자에게 복음을 전하게 하시려고 했더니 실제적으로 이 빈곤한 사람들을 의미하는데 여기에서 말하는 건 마태복음 5장 3절에 말씀하신 심령이 가난한 자들에게 이 복음이 들어간다는 뜻입니다. ここで貧しい人というふうに、読んだときに、実際に本当に経済的に貧しい人というふうに理解する人がいますけれども、ここの貧しい人々というのは、この心の貧しい人ということなのです。 아버지 하나님께서는 예수님 마음속에 기름, 성령을 부으신 목적이 바로 심령이 가난한 사람들에게 이 복음을 깨우쳐 주시려고 하셨다라고 하는 것입니다. 父なる神様がイエス様に油である聖霊を注がれた理由というのは、この心の貧しい人たちにこの教えを伝えたかったからであります。 그래서 자아굴복을 하고 마음에 예수님을 모셔서 죄의 포로에서 해방되기를 원하는 사람들을 해방시키려고 보내신 것입니다. なので自我を屈服し、イエス様を心に受け入れ、そして罪から解放さしたいと望んでおられる人たちを実際に罪から解放させてあげるために来られたのです。 눈먼 자에게 다시 보게 함을 전파한다고 하는 것은 자아굴복을 해서 성령을 그 마음에 모시지 않고서는 선악을 분별할 수 없는 것입니다. この盲人の目が開かれるというふうに書いてありますけれども、これはすなわち自我を屈服させ、そして聖霊を受け入れないと、この善悪を見分けることができないという意味なのです。 그래서 심령이 가난한 자에게 성령이 임하셔서 죄의 포로인 사람을 해방시키시고 그들에게 선악을 분별하는 분별력을 주시려고 오신 것입니다. なので、心の貧しい人たちに自我を屈服した人に聖霊を与え、そして、罪から解放させてくれる。そして罪から解放された人々はこの善悪を見極める力を得ることができるのです。 눌린 자를 자유케 하고 이것은 죄책감에 짓눌린 사람들에게 죄사함을 알게 하시려고 하신 것입니다. この落ちひしがれる者に自由を与えるというのは、この罪悪感から神様が、イエス様が罪をもう許されたという罪の贖いを与えるためなのです。 19절에 주의 은혜를 전파하게 하려 하심이라 하였더라. 主の恵みを告げ知らせるのであると言っています。 주님께서 재림하실 날이 분명히 있다고 하는 것을 알게 하려고 하신 것입니다. イエス様が必ず再臨するということを知らせるためであると言っているのです。 예수님이 이 세상에 오신 목적을 이렇게 설명을 해주시고 그 책을 덮어서 옆에 있는 사람에게 건네 주었습니다. イエス様はこのようにイエス様ご自身がこの地上に来られた目的を、皆に告げ、そしてその聖書を隣の人に渡されました。 그리고 예수님이 자리에 앉으시니까
그 회당에 있는 사람들이 전부 다 예수를 이렇게 바라보았습니다. そしてイエス様が座られた時、街道にいるすべての人がイエス様に注目したわけです。 그러면서 누가복음 4장 21절에 그때 예수님은 그들에게 이제 읽은 성경 말씀이 오늘날 너희에게 이루어졌다고 말씀을 하셨습니다. そこでイエスは、この聖句はあなた方が耳にしたこの日に成就したと説き始められた。ルカ 4-21。 아, 이 사람들이 가만히 듣고 보니까 오늘 이 말씀이 이루어졌다고 하는 것은 바로 예수가 하나님의 아들 메시아라고 선포하는 것과 같은 것이었습니다. 人々がこれを聞いた時、これが、成就したというふうに言ったのは、イエス様自身が神様の子でありメシアであるということを、言っているというふうに、理解したわけです。 이 회당 안에 그 많은 사람들은 자아를 굴복을 하고 성령을 마음에 모셔본 적이 없었습니다. そこの街道にいる人々は自我を屈服させ、聖霊を受け入れ内住させた経験がない人々でした。 그래서 예수님께서 바로 내가 메시아라고 하는 그 이 세상에 오신 목적을 말씀하셨을 때 이 사람들은 이것을 받아들일 수 없었어요. なのでこの時イエス様がご自身がメシアであって、ご自身が来られた目的は、これだというふうに告げた時に自我を屈服したことのない、屈服させたことのない人々はこれを受け入れることができなかったのです。 그들의 영적인 눈이 멀어 있었기 때문입니다. なぜならば彼らの霊的な目が、盲人目が見えない状態であったからです。 그런데 예수님이 바로 내가 메시아라고 하는 메시아의 목적에 메시아가 오신 목적을 말했을 때 그들은 화가 났습니다. そしてまたイエス様が、自分自身がメシアである、そしてメシアとして来られた目的を伝えた時にそこにいる人々は、怒りを感じたわけです。 그들 눈에는 예수는 그냥 자기들과 똑같은 마을 사람처럼 생각이 되었기 때문입니다. なぜなら彼らが見たイエス様はただ自分たちと同じような人間だったからです。 예수님을 하나님의 아들로 인정할 수 없었습니다. イエス様を神の子として認めることができませんでした。 그래서 누가복음 4장 28절에 보면 회당에 모인 사람들은 이 말씀을 듣고서 모두 화가 잔뜩 났다 그랬습니다. ルカによる福音書 4-28から30。街道にいた者たちはこれを聞いて皆憤りに満ち、 그래서 그들은 들고 일어나 예수를 동네 밖으로 내쫓았습니다. 그들의 동네가 산 위에 있으므로 그들은 예수를 산 벼랑까지 끌고 가서 거기에서 밀쳐 떨어뜨리려고 하였습니다. 그러나 예수께서는 그들의 한가운데를 지나서 떠나가셨습니다. 立ち上がってイエスを町の外へ追い出し、その町が立っている丘の崖まで引っ張っていって突き落とそうとした。しかしイエスは彼らの真ん中を通り抜けて去って行かれた。 그들은 예수님을 눈앞에서 거절하였습니다. 彼らはイエス様を自分たちの目の前で拒んだわけです。 예수님께서는 우리들에게 하나님께 자아굴복을 하고 하나님과 연결이 되는 것을 가장 중요하게 가르치려고 하셨습니다. イエス様は私たちに神様に自我を屈服し、神様とつながることを一番に教えようとなさっていたのです。 그것을 알게 하시려는 목적을 가지고 안식일을 제정하신 것입니다. そしてそれを私たちに教えようとし、安息日を定められたのです。 그래서 출애굽기 20장 8절부터 보시면 이렇습니다. 안식일을 기억하여 거룩히 지키라. 出エジプト記20-8から11。 네, 이것은 안식일 반드시 하나님과 연결되는 것을 확인하는 날인 것입니다. 安息日というのは必ず私たちが神様とつながっていることを
確認する日なのです。 엿새 동안은 힘써 내 모든 일을 행할 것이나 제7일은 너의 하나님 여호와의 안식일인즉 너나 내 아들이나 내 딸이나 내 남종이나 내 여종이나 내 육축이나 내 문화나 이유는 객이라도 아무 일도 하지 말라고 말씀하셨습니다. 安息日を覚えてこれを生とせよ。6日の間働いてあなたのすべての技をせよ。7日目はあなたの神、主の安息であるから何の技をもしてはならない。あなたもあなたの息子、娘、しもべ、はしため、家畜、またあなたの門のうちにいる他国の人もそうである。主は6日のうちに天と地と海とその中のすべてのものを作って7日目に休まれたからである。それで主は安息日を祝福して聖とされた。 유대인들은 안식일을 기억하여 거룩히 지키라고 하니까 아무 일도 하지 않는 그것이 거룩해지는 것인 줄 알았어요. ユダヤ人たちはこの安息日を覚え清くせよというところを読み、安息日は何もしない日なのだと理解しました。 하나님께서는 자아굴복을 하고 마음이 하나님을 모시는 것 이것이 거룩해지는 것이라고 말씀을 し 하셨습니다. かし神様は自我を屈服し、そしてその心に神様を受け入れ内住させること、これが聖なるものとなるというふうにおっしゃっているのです。 그런데 사람들은 안식일에 테레비 보면 안 돼, 물건 사면 안 돼, 물건 팔면 안 돼, 장사하면 안 돼, 이러한 것에다 초점을 맞추고 있습니다. しかし、人々は安息日にテレビを見てはいけない、物を買ってはいけない、そして、売ったり買ったり商売をしてはいけない、こういったことに、焦点を当てているのです。 근데 안식일 날 해야 하는 일은 이것입니다. しかし安息日にすることはこれなのです。 마태복음 22장 37절입니다. イエスは言われた。心を尽くし、精神を尽くし、思いを尽くして主なるあなたの神を愛せよ。マタイ 22-37。 완전한 자아굴복으로 하나님과 연결되는 것을 마음을 다하고 목숨을 다하고 뜻을 다하여 너희 하나님을 사랑하는 것이었습니다. 私の心、自我を屈服させ、神様とつながることをイエス様は心を尽くし、精神を尽くし、思いを尽くして、主なるあなたの神を愛することだとおっしゃっているのです。 이것을 또 다르게는 출애굽기 20장 3절에 너는 나 외에는 다른 신들을 너에게 두지 말라는 것이었습니다. あなたは私の他に何者をも神としてはならない。出エジプト記 20-3。 이것이 안식일에 해야 하는 일이었습니다. これが私たち安息日にすることなのです。 출애굽기 20장 4절에 보면 너를 위하여 우상을 만들지 말라고 하셨습니다. 出エジプト記24には、あなた、偶像を作ってはいけないと書いてあります。 이것을 세상을 사랑치 말라고 하시는 말씀이었습니다. これはすなわちこの世のものを愛してはいけないということなのです。 세 번째는 너는 내 하나님의 이름을 망령되이 일컫지 말라고 하셨습니다. そして3番目に、あなたはあなたの神の名をみだりに、呼んではいけないと言っています。 하나님을 최우선 순위에다 두지 않으면 우리의 품성은 하나님의 품성으로 변화될 수 없습니다. 私たちが神様を最優先にしなければ、私たちの品性は神様の品性のように変えられることはありません。 그래서 우리의 마음을 청결하게 지킨다고 하는 것은 자아굴복을 하는 것을 의미했습니다. なので私たちの心を清く保つということは、自我を屈服させるということなのです。 그런데 유대인들이 이러한 것을 알지 못했습니다. しかしユダヤ人たちはこれについて理解していませんでした。 그래서 유대인들은 계속 예수님에게 언제 당신의 나라를 만들 것입니까? 세울 것입니까? 하고 물어보았습니다. なのでユダヤ人たちは絶えずイエス様に、いつあなたの王国が建てられるのですかと聞き続けたのです。 예수님께서는 하나님의 나라는 사람이 눈으로 볼 수 없다고 말씀을 し 하셨습니다. かしイエス様は、神様の御国は人の目で見ることはできないとおっしゃいました。
자아굴복을 한 너희 마음속에 하나님의 나라가 시작될 거라고 말씀하셨습니다. 自我を屈服させたあなたの心の中から神様の国は始まるとおっしゃっています。 누가복음 17장 20절에서 21절입니다. 神の国はいつ来るのかとパリサイ人が尋ねたので、イエスは答えて言われた。神の国は乱れる形で来るものではない。また、見よ、ここにある、あそこにある、などとも言えない。神の国は実にあなた方のただ中にあるのだ。ルカ17の20、21。 그래서 안식일에 우리가 해야 하는 것은 이러한 것들입니다. なので安息日に私たちがするべきことはこのようなことです。 자아굴복하는 것을 구체적으로 설명해 놓고 있습니다. 自我を屈服させることを具体的に書いています。 에레미야 4장 14절입니다. エレミヤ書4の14です。エルサレムよ、あなたの心の悪を洗い清めよ。そうするならば救われる。悪しき思いはいつまであなたのうちにとどまるのか。エレミヤ4の14。 우리 마음속에 하나님 이외의 다른 것을 생각하지 않는 것입니다. 私たちの心の中に神様以外のことは考えないということです。 안식일에 자아를 굴복하여 하나님과 연결되는 것을 좋은 날이라고 말하게 되기를 바라는 것입니다. そして安息日自我を屈服させ神様を内住させることが本当に良い日だと言っているわけです。 그래서 이사야 58장 13절을 보시겠습니다. 만일 내가 안식일에 내 발을 삼가서 나의 거룩한 날에 이 거룩한 날에 이것은 하나님과 사람이 연합되는 날에라는 거예요. この聖なる日というのは神様と人間が一つになるということなのです。 너의 즐거워하는 것을 하지 않으며 이 너의 즐거워하는 것을 하지 않는 것 자기의 고집대로 살지 않는 것을 의미합니다. このあなたの楽しみをしないということは自分の思うままにやらないということです。 안식일을 즐거운 날이라 하고 이 안식일을 즐거운 날이라고 하는 것은 하나님과 우리가 연결이 될 때 마음속에 깊은 평화와 기쁨이 오기 때문에 즐거워지는 것입니다. なので安息日を喜びの日というのは神様とつながった時のみ私たちは本当の喜び、本当の平安を経験するのでこの日が喜びの日となるわけです。 여호와의 거룩하신 날을 존귀한 날이라 하며 이 여호와의 거룩하신 날이라는 건 하나님과 사람이 완전히 연합된 날을 존귀한 날이라고 하는 것이라고요. そして、尊ぶべき日というのは神様と人間が一つになった、一体となった日のことを言います。 그렇게 된 그날을 존귀하게 여겨 내 길로 행하지 아니하고 내 길로 행하지 않는다는 것. 斧が道を行かずという意味は 내 뜻대로 지금까지 살아온 방식대로 살지 아니하고 개혁을 하는 것입니다. これは自分が今まで自分の思いのままただ生きてきたことを、改革を起こし、神様の道に行くということです。 자아를 굴복하고 하나님의 뜻대로 하는 것을 내 길로 행하지 않는다라고 합니다. 自我を屈服させ神様の自分の道ではなく神様の道に歩むことを言っています。 너의 즐거워하는 것을 구하지 않으며 이것은 나의 어떠한 습관, 유튜브 보는 거, 인터넷 게임 하는 거, 술 마시는 거 이러한 모든 것들을 너의 즐거워하는 것을 하지 않으며 사사로운 말을 하지 아니하면 사사로운 말, 잡담이나 농담이나 이러한 말을 하지 아니하면 이런 뜻이에요. なのでここで、斧が楽しみを求めずというのは、自分の悪習慣をしない、すなわち、YouTube を見たりインターネットのゲームをしたりお酒を飲んだりそういったすべてのもの、そして虚しい言葉を語らないということは、雑談をしたり人の、噂話をしたりそういった余計なことを言わないということです。 이렇게 되려면 먼저 우리 마음속에
자아를 굴복하고 하나님과 연결이 될 때에만 이것이 가능합니다. しかし、このようにするためには、私たちは自我を屈服させ、私たちの心の中に神様を内住させた時のみ、こういったことが可能なのです。 그래서 안식일 날 가장 중요한 것은 마음을 하나님께 온전히 바치는 것입니다. なので、安息日に一番大切なのは、安息日に私たちの心すべてを神様に捧げることです。 그렇게 될 때야 이사야 58장 14절에 그때 너는 나 여호와로 인하여 즐거워할 것이며 나는 너를 땅의 높은 곳으로 올리고 땅의 높은 곳 이 세상에서 높여주시고 내 조상 야곱의 유업으로 너를 먹일 것이다. 너는 구원을 받게 될 것이다. 나 여호와의 입이 말하였다. その時あなたは主によって喜びを得、私はあなたに地の高いところを乗り通らせ、あなたの先祖ヤコブの修行をもってあなたを養う。これは主の口から語られたものである。イザヤ58の14。 우리는 남편이 이렇게 나하고 같이 있으면서 다른 여자하고 자꾸 통화를 하는 거예요. 그러면 내 말은 듣지 않냐고 다른 여자하고 잠깐만 기다려. 그리고 또 그 여자가 한참 얘기하고 또 끝났나 싶으면 또 잠깐만 기다려. 그 여자하고 얘기하고 이러면 아내가 대단히 기분 나빠합니다. 私たちの配偶者と一緒にいるのに、相手、夫が、電話で他の女性と話している。そして私が何か喋ろうとすると、ちょっと待ってねって言って、また、その違う女性と、電話をする。私とは全く話さずに、その電話の相手の女性と電話で話す。そうすると本当にこの奥様は心を傷つくわけです。 그렇게 되면 아내의 마음속에 이 사람이 나를 정말 사랑하나 하고 의심을 하게 됩니다. そうすると、奥様はこの人は本当に私を愛しているのだろうかと疑うわけです。 그래서 하나님께서는 우리들에게 나는 너를 지은 남편이라고 말씀을 하십니다. そして神様は私たちに、私はあなたを作ったあなたの夫であると言っています。 너는 나만을 사랑해야 돼 하는 것이에요. あなたは夫である私だけを愛さなければいけないとおっしゃっています。 너를 지은 너의 남편 나는 하나님이야라고 말씀하십니다. あなたを作られたあなたの夫は神であるとおっしゃっています。 이사야 54장 5절입니다. あなたを作られたものはあなたの夫であって、その名は万軍の主。あなたをあがなわれる者はイスラエルの聖者であって、全地の神と唱えられる。イザヤ54の5。 우리가 하나님을 믿는다고 하면서 하나님의 음성을 듣지 않고 사단의 음성에 자꾸 귀를 기울이는 것을 영적인 간음을 한다고 합니다. なので私たちは神様を信じていると言いながら、神様の、言葉、神様の声は聞かず、サタンの声にだけ耳を傾けている状態を、私たちは霊的な姦淫を犯していると言います。 너는 나 외에 다른 신들을 내게 있게 하면 안 돼라고 말씀하십니다. あなたは私の他に何者も神としてはいけないと言っています。 나는 내 남편이야 내게로 돌아와라고 말씀하십니다. 私はあなたの夫である、あなたは夫である私のもとに戻ってきなさいとおっしゃいます。 우리 모두에게는 두 남편이 있습니다. 私たちみんなにこの2人の夫がいます。 하나님도 나는 내 본 남편이야 내게로 돌아와 하고 말씀하십니다. 神様は私たちに、私はあなたの本当の夫である、私のもとに戻ってきなさいと言います。 사단은 우리에게 있어서 내연남 내연녀입니다. サタンは私たちにとっての愛人なわけです。 우리는 두 음성이 들려올 때 하나님을 포기하고 내연남 내연녀의 음성에 귀를 기울이고 살았습니다. 私たちは今までは本当の夫である神様の声を無視し、愛人であるサタンの声にだけ耳を傾けて生きてきました。 안식일은 두 생각이 들어올 때
내연남, 내연녀의 생각을 포기하는 데 집중을 하고 하나님께 몰두해야 하는 날입니다. なので安息日にはこの2つの考えが入ってきた時に、この愛人であるサタンの考えを断ち切り、本当の夫である神様に心を集中させることなのです。 그런데 교회에 와서 설교를 들으면서 슬쩍 본 남편을 무시합니다. しかし教会に来て、説教を聞きながら本来の夫である声を無視します。 그러면서 지금 내가 영적으로 간음하고 있다고 하는 것을 전혀 모릅니다. そして、自分は霊的に今勧誘をしているということすら気がついていないのです。 하나님께서는 우리들에게 돌아오라고 호소하십니다. 神様は私たちに私のもとに戻ってきなさいと訴えているわけです。 안식일 날 아무리 공부를 안 하고 장사를 안 하고 테레비를 안 본다 하더라도 우리 마음이 내연남이 차지하고 있으면 우리는 하나님과 관계가 분리되어 있는 것입니다. 安息日にいくら私が勉強をせず、仕事をせず、商売をせず、テレビを見なかったとしても、私たちの心を愛人であるサタンが支配しているのであれば、私たちは本当の夫である神様と関係がないわけです。 그래서 안식일을 기억하여 거룩히 지키라고 하는 것은 두 신의 생각이 들어올 때 하나님께만 몰두하라 이런 뜻입니다. なので安息日を覚え、清くせよと言っているのは、この2つの考えが入ってきたときに、サタンの考えを捨て、神様の考えだけに没頭しなさい、集中しなさいと言っています。 그래서 두 생각이 들어올 때 사단의 생각을 포기하는 것을 자아굴복이라고 합니다. そしてこの2つの考えが入ってきたときに、サタンの考えを捨てること、諦めることを自我を屈服させる、捨てるということなのです。 이것을 하나님과 내가 관계를 갖는 것을 거룩해진다라고 합니다. なのでこのように神様と関係を持つことを私が清くなるとも言うのです。 예수께서 가까이 오실 때에 성가신 것들이 사라짐. イエスが近づくと厄介なものが消える。悪魔に立ち向かいなさい。そうすれば悪魔はあなた方を去り、神に近づきなさい。そうすれば神はあなた方に近づかれます。試練に苦しむ魂にとって、この前向きな約束は本当に貴重な約束ではないでしょうか。もし試練と困難の中にいる人がキリストに視線を固定し、神の善良さと優しさを語りながら神に近づくと、イエスは彼に近づき、彼がほとんど耐えられないと思った厄介なことが去ります。 마귀를 대적한다고 하는 것은 두 신의 생각이 들어올 때 내연남을 버리는 것을 마귀를 대적한다고 하는 것입니다. このサタンに立ち向かうということは、この2つの考えが入ってきたときに、そのサタンの考えを捨てるということをサタンに立ち向かうと言います。 내가 마음을 하나님께 고정시키기로 결심을 하면 하나님께서 우리를 도와주십니다. 私が私の心を神様に固定すると決心したときに、神様は私たちを助けてくださいます。 그것을 거룩해져 간다고 합니다. それを聖なる道に行っている、聖なるものになっていくと言います。 그런 사람들이 구원을 받을 거라고 했습니다. そういった者たちが救われると約束されました。 이사야 66장 22절입니다. 私が作ろうとする新しい天と新しい地が私の前に長くとどまるように、あなたの子孫とあなたの名は長くとどまると主は言われる。イザヤ 66-22。 하나님과 관계가 연합이 된 사람, 하나님과 우리와의 관계가 회복이 된 사람은 천국에서 우리들의 이름이 영원할 것이라고 약속하셨습니다. 神様との関係が一つになった人、神様との関係が回復した人は、天国に私たちの名前が永遠に刻まれると約束されました。 우리들의 관계가 이 세상에서 이렇게 시작되었기 때문에 저는 여러분들을 저 새하늘과 새 땅에서
여러분과 만나서 영원히 함께 지내기를 소망하며 말씀을 마치겠습니다. 私たち、皆様と私たちの関係がすでにこの世から始まったので、私は皆様と天国でもこの関係を続けることができるように心から願っています。 기도하겠습니다. お祈りいたします。 하늘에 계신 저희들의 아버지 하나님, 天にいらっしゃいます父なる神様、 이제 마지막 시간을 다 보냈습니다. このように最後の時間を私たち、終えました。 이제 저희 모두가 거룩해지기를 소원합니다. 私たち本当に清くなりたいと願っています。 더 이상 마음속에 악한 생각을 품지 않기로 결심합니다. これ以上私たちの心に悪を抱かないように願っています。 매 순간 하나님을 의지하려고 합니다. 毎瞬間瞬間神様に頼りたいと願っています。 이 말씀을 저희들이 체험해 볼 수 있게 도와주시옵소서. どうぞこの御言葉を私たちが体験することができますようにお助けください。 하나님과 온전히 연합할 수 있게 도와주시기를 예수님 이름으로 기도합니다. 神様と一つになることができますようにイエス様の皆によってお祈りいたします。 아멘.